శ్రీవాహిని మీడియా ప్రేక్షకులకు నమస్కారం అండి. ముందుగా మాతృదేవోభవ, పితృదేవోభవ, ఆచార్య దేవోభవ, శ్రీ గురుభ్యో నమః. జయ గణేశ. శ్రీవాహిని మీడియా ప్రేక్షకులకు నమస్కారం. ఈరోజు అంశం ఏమిటంటే, చిన్నపిల్లల్లో వచ్చే జలుబు అతిగా చూస్తూ ఉన్నామండి. ఆ నివారణ గురించి ఈ పోస్టింగ్ అండి. ముఖ్యంగా చిన్నపిల్లలు, చంటి పిల్లలకి పుట్టిన తర్వాత 2-3 నెలలు అట్లా 6 నెలల వరకు వాళ్ళకి ఏమిటంటే మనసుల్ని అప్పుడప్పుడే గుర్తించడం మొదలు పెడతా ఉంటారు. ఈలోపు వాళ్ళు ఏంటంటే శరీరానికి అవాంతరం వస్తే కనుక వాళ్ళు ఏమిటి చెప్పలేని పరిస్థితి. వాళ్ళు ఏంటంటే ఇబ్బందికరంగా ఉండి ఆహారం తీసుకోకపోవటం, జలుబు చేస్తే ఊపిరి ఆడకపోవటం, అట్లా ఈ పక్కలు ఎగరేయటం, ఇట్లాంటివన్నీ చేసి జలుబు చేసినప్పుడు తల భారంగా అయ్యి జ్వరం వచ్చినట్టుండి వాళ్ళు చెప్పలేని పరిస్థితి కదండి పిల్లలు. అట్లాంటప్పుడు తల్లులు ఏ రెమెడీ పాటించి ఏ ఆహారం తీసుకొని వారి నివారణ ఎలా చేసుకోవాలనే దాని గురించి ఈ అంశం అండి. ముఖ్యంగా పిల్లలు వాళ్ళు మలమూత్ర విసర్జన కరెక్ట్గా చేస్తున్నారా లేదా చూసుకోవాలి. మూత్రం పోసేటప్పుడు పిల్లల దగ్గర అట్లా తల్లి ఏం చేయాలంటే ఆ చిటుకులు అని పెట్టి చూసుకోవాలి. శరీరం నుంచి వచ్చినటువంటి మూత్రధవం ఏమైనా వెచ్చగా కాలుతుందా, లేకపోతే బ్యాడ్ స్మెల్ ఏమైనా వస్తుందా, అవి పరిశీలన చేసుకోవాలి. బాగా వేడిగా కాలుతూ ఉందంటే శరీరంలో అధిక ఉష్ణం ఉందని అర్థం. పర్యవసనం ఏమిటి? అధిక ఉష్ణం వచ్చేటప్పుడు వేడి బాగా శరీరానికి వస్తే పిల్లలకి ఏంటంటే జలుబు చేస్తుంది. వేడి వలన కూడా జలుబు చేస్తుంది. అట్లాగే తల్లిపాలు తీసుకుంటారు కాబట్టి తల్లి తీసుకునే ఆహారాలు, వారు తీసుకునే ఆహారాల నుండి వచ్చే పోషకాలు, వాటి వల్ల కూడా పిల్లలకి జలుబు చేయటం అనేది కంపల్సరీగా వస్తూ ఉంటుంది. అట్లాంటప్పుడు ఏం చేయాలంటే తల్లులు ఈ రెమెడీ ఎలా చేసుకోవాలంటే, పిల్లలకి అతిగా జలుబు చేసిందంటే వాళ్ళు చీదలేరు. తల్లే తన నోటితో ముక్కు రంధ్రాలకి నోరు పెట్టి ఆ లోపల ఉన్న పాసుని, ఆ శ్లేష్మాన్ని పీల్చి ఊసేసి తర్వాత ఊసేయాలి. పిల్లలకి స్నానం చేయించేటప్పుడు నువ్వుల నూనె గోరువెచ్చగా చేసి స్నానం చేసేటప్పుడు ముందు గోరువెచ్చగా చేసిన నువ్వుల నూనెని 2 చుక్కలు ఈ ముక్కులో వేసి ఆ ముక్కులో వేసి శరీరం అంతా నలుగు పెట్టి వారికి ఏమిటంటే అట్లాగే అదే నూనె తలకి బాగా మర్దనం చేసి అరికాలకి అరచేతులకి బాగా మర్దనం చేసి వారికి ఏం చేయాలి, అప్పుడు గోరువెచ్చని నలుగు పెట్టి గోరువెచ్చని నీళ్ళతో స్నానం చేయించాలి. స్నానం చేయించటం వల్ల ఈ ప్రక్రియ వల్ల జలుబు తగ్గుతుంది. ఈ ప్రక్రియ ఉన్నప్పుడు బిడ్డలకు పాలిచ్చే తల్లులు తీసుకోవాల్సినటువంటి రెమెడీస్ ఏమిటంటే, వారు పొద్దున్న తినేటప్పుడు చాలా ముఖ్యంగా ఏమిటంటే ఈ తల్లులు ఆహారం అధిక ఉష్ణం వచ్చేటటువంటి పదార్థాలు, టిఫిన్లు, దోశలు, ఇడ్లీలు ఇవన్నీ తీసుకోవడం నిషేధం చేసి పొద్దున్నే చక్కగా వేడి అన్నం, మంచి ధాన్యం బియ్యం అన్నం వండుకొని ఆ అన్నంలో కొద్దిగా మజ్జిగ కానీ మంచి గంజి కానీ వేసుకొని అందులో వాము వేయించి నిల్వ చేసుకున్న వాముని ఒక 2-3 చిటికలు అంటే ఒక అర్ధ స్పూను వాము అట్లా ఆ అన్నంలో వేసుకొని తింటే కనుక ఈ పిల్లలకి ఈ జలుబు నివారణ తగ్గుతుంది. అట్లా తల్లులు తీసుకునే ఆహారాల్లో మసాలాలు, కారం అనేది తక్కువగా తీసుకోవాలి. ఈ జిగురు లేని ఆయిల్స్ వాడుకోకుండా తల్లులు మంచి నువ్వుల నూనె, సామ నూనె, కుసుమ నూనె, వేరుశనగ నూనె ఇట్లాంటి ఆయిల్స్, అట్లాగే ఆయిల్ వండుకునేటప్పుడు కూడా ఆయిల్ పొయ్యి మీద వేసి తిరగమూత వేసేటప్పుడు ఆయిల్ సమృద్ధిగా మరిగిన తర్వాత మాత్రమే తాలింపు వేయాలి. ఆయిల్ తగిన వేడికి మరగకుండా ఉంటే కనుక అందులో ఉన్న జిగురు వల్ల తల్లి తీసుకుంటే పిల్లలకి పాల ద్వారా వాళ్ళకి కఫం వచ్చేదానికి ఛాన్సెస్ ఉంటుంది. అందుకని ఆహార లోపం లేకోకుండా తీసుకునే ఆహారం తీసుకునే విధంగా తీసుకుంటా ఉంటే ఆ పిల్లలకి ఆ వ్యాధి నుంచి ఉపశమనం చేసుకోవచ్చు. శుభం.